އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހާލަތު ރަނގަޅު ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވާނެ. އެހެންވީމަ އެ މަސައްކަތުގަ ވިލިގިލިން ތި ކުރެވޭ މަސައްކަތުގަ ހަމަ ބައިވެރިވުމަށް އަޅުގަނޑަށް ތި ދައުވަތު ދެއްވީތީ ހަމަ އަޅުގަނޑު ޝަރަފެއް ކަމަށް ގަބޫލު ކުރަން. ތިބޭފުޅުންނާއެކީ ވަގުތުކޮޅެއް ހޭދަކޮށްލާ އަދި އަޅުގަނޑުގެ ޚިޔާލު ތިބޭފުޅުންނަށް މި ދެންނެވީ. ހަމަ މިއާއެކީ މި ޖިހާދު ވަރުގަދަޔަށް ކުރިއަށް ގެންދަވާ. ފާރުތަކުގަ އިންޑިއާ އައުޓް އެބަ ޖެހެންޖެހޭ. ގޭގޭގެ ފާރުތައް މިހިރަ ރުއްތަކުން އެލިފަ ފޮތިތައް ހުންނަން އެބަޖެހޭ. މި ފެންނަން އެބަޖެހޭ ދެއްތޯ؟ އަޅުގަނޑުމެން މޭމައްޗާ ދިމާކޮށް އިންޑިއާ އައުޓް ޖަހައިގެން މިއުޅެނީ މީ އަޅުގަނޑުމެންގެ ހިތުގެ ޝުޢޫރު ކަމަށް ދައްކަން. އެހެންވީމަ އެ ޝުޢޫރު އެގޮތުގަ ދަމަހައްޓަންވާނެ. އެހެންވީމަ މި މަސައްކަތް ކޮށްދެއްވާ. މީ ވިލިގިލީގެ މަސައްކަތެއް ކަމަށް ނަހައްދަވާ. މީ ގާފްއަލިފުގެ ހުރިހާ ރަށެއްގެ ވެސް މަސައްކަތަކަށް ހަދަންވާނެ. ދެން އުދުހޭ ގުރޫޕަށް ވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، މިވަރުގެ ފޯރި އުދުހޭ ގުރޫޕުން ނަގައިފި ކަމަށް ވަންޏާ ހަމަ އަނެއް ދުވަހު ގެމަނަފުއްޓަށް ވެސް އަޅުގަނޑު ދާނެ. އެކަމް ދިޔުމަށް އަޅުގަނޑަށް ދައުވަތު ދެއްވާށޭ. ދިޔުމަށް ދައުވަތު ދެއްވާށޭ. ދިޔުމަށް ދައުވަތު ދެއްވުމަކީ މި ފޯރި ރައްޔިތުންގެ ތެރެއިން ދެއްކުން ދޯ. އަޅުގަނޑަށް ދައުވަތު ކާޑެއް ފޮނުވުމަކީ އަދި ކަމެއް ނޫން. އެ އުދުހޭ ޓީމު މިތިބެނީ ގެމަނަފުށީގަ. އެކަމް މިވަރު ފޯރިއެއް ނެގުނީމަ ދޯ ގެމަނަފުއްޓާ ހަމަޔަށް ދެވޭނީ. އެހެންވީމަ ރައްޔިތުން އަތްމަތީގަ އޮތީ މިކަން ކުރުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲގެ ބަރަކާތް މިންވަރު ކުރައްވާނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ދިވެހިރާއްޖެ އަޅުގަނޑުމެން މިނިވަން ކުރާނަން. އިންޑިއާ އަތުން އަޅުގަނޑުމެން މިނިވަން ކުރާނަން. އެއީ އަޅުގަނޑުމެންގެ ގައުމު، އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކަށް އެކަންޏެއް ނޫން. މިހާރު ވެސް އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެން ގައުމު އަޅުގަނޑުމެން އަތްމަތީގަ އޮތުން. އިރާދަކުރެއްވިއްޔާ މާތް ރަސްކަލާނގެ މިކަމުގަ އަޅުގަނޑުމެންނަށް ﷲގެ މިންވަރާ ބަރަކާތް މިންވަރު ކުރައްވާށި.